여자 그룹 중에 좀 밝은 노래죠, 여자친구. 박혜경이 고백해보자. 행복한 날을 어때, 행복한 날을. 그거 싶다. 행복한 날을 하자. 몇 번인가 이별을 경험하고서 널 만났지. 그래서 더 시작이 두려워하는지. 너처럼 잠시 네 목소리를 들으면. 좋다. 좋은데? 이거다, 이거. 자, 끄리니 들어가자. 혜리 가. 진경이가 왜 이렇게 너무 미안해. 진경이. 그거 진경이야. 난 너만 변하지 않는다면. 조금만 더 힘을 내. 모든 걸 가질 사람은 너뿐이야. 다 흔들리지 않아. 계속 가, 계속 가. 사랑해. 너와 함께라면. 이제 행복한 날. 선수. 선수. 선수 웃기 대소를 해야 돼, 빨리. 미란이 한번 가자, 미란이 가자. 그래, 이렇게 정화시켜줘야 돼, 미란이가. 다 흔들리지 않아. 지금처럼 너를 사랑해도 항상. 너만 변하지 않아. 내 눈물까지 사랑하는 목소리야. 남들리지 않아. 계속 가, 계속 가. 넌 이제 혼자가 아니야, 이제. 잊지 마, 너와 함께라면 언제나 행복한 날은. 이동해야 돼, 원래. 이동해야 돼, 원래. 이동해야 돼. 그러면 자기 파트만 외우자. 네. 그래. KBS 네. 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 네.